ఆదిలాబాద్ జిల్లా నార్నూర్ మండలంలో గత 3 రోజుల నుంచి కురుస్తున్న వర్షాలకు వరద నీరు మహాగా బ్రిడ్జ్ పై నుంచి ప్రవహిస్తోంది. దీంతో నార్నూర్ గాదిగూడ ప్రధాన రహదారిపై రాకపోకలకు ఇబ్బంది కలగకుండా నార్నూర్ పోలీసులు తగిన చర్యలు తీసుకుంటున్నారు. తాడు సహాయంతో ప్రయాణికులు దాటిస్తున్నట్టుగా నార్నూర్ ఎస్ఐ విజయ్ కుమార్ తెలిపారు. सब डिवीजन पुलिस आने में चंड उठ उठ बोल तो बीच में आता क्या रहता